윤석열 전 대통령이 내란과 되환 혐의로 피의자 조사를 받기 위해 출석했습니다. 이 한 문장만으로도 지금의 정치 현실이 얼마나 비정상적인지를 보여줍니다. 한때 법치를 외치던 대통령이 이제는 법의 심판대 위에 선 범죄 피의자로 불려 나왔습니다. 한 나라의 대통령이었던 사람이 비상계엄 음모, 그리고 별표 평양 무인기 투입 외환 혐의 별표까지 받고 있습니다. 이게 바로 윤석열 정권의 실체입니다. 국민의 이름으로 권력을 위임받았지만 그 권력을 국민이 아닌 권력자 자신을 위한 무기로 쓴 사람들. 특검은 이미 체포영장까지 발부받았습니다. 그런데 윤 전 대통령은 체포 직전에서야 김이 출석하겠다고 태도를 바꿨습니다. 이건 스스로의 체면을 지키기 위한 마지막 꼼수에 불과합니다. 끝까지 법 위에 군림하던 버릇을 버리지 못한 거죠. 그동안 윤석열과 국민의힘은 자신들의 잘못이 드러날 때마다 정치보복 프레임을 들이밀었습니다. 하지만 이제 그 변명은 통하지 않습니다. 국민은 다 알고 있습니다. 누가 헌법을 짓밟았고 누가 국민을 속였는지를. 윤석열 정권의 민낯은 이미 드러났습니다. 검찰 출신들이 권력을 장악하고 언론을 겁박하고 반대 세력을 적으로 돌렸던 그 2년의 시간. 그 결과 나라엔 불신만 남았습니다. 대통령이 검찰을 사유화하고 검찰이 권력을 보호하는 자기방어의 공화국. 그게 바로 윤석열 체제였습니다. 그리고 국민의힘은 이 불법의 사슬을 끊기는커녕 오히려 감싸고 두둔했습니다. 정치 보복이다. 전직 대통령 예우를 지켜야 한다. 웃기는 소리입니다. 국민이 원하는 건 예우가 아니라 진실이고 책임입니다. 윤석열은 재임 시절 국민을 향해 이렇게 말했습니다. 법과 원칙으로만 일하겠다. 하지만 지금 그는 그 법에 의해 조사받는 신세가 됐습니다. 이보다 더 아이러니한 일이 있을까요? 더 이상 검사 윤석열은 없습니다. 피의자 윤석열만 있을 뿐입니다. 그리고 국민의힘은 이 사태의 공범입니다. 이들을 지켜준 건 국민이 아니라 권력 중독자들끼리의 카르텔이었습니다. 이제 국민은 묻습니다. 당신들은 도대체 누구를 위해 정치를 해왔습니까? 국민입니까? 아니면 당신들 자신입니까? 이번 내란 특검 수사는 단순한 사건이 아닙니다. 이건 대한민국이 별표 법치냐, 권치냐 별표의 갈림길에 서 있다는 경고입니다. 윤석열의 내란 죄환 혐의는 한 개인의 문제가 아닙니다. 그를 지지하고 그를 보호한 국민의힘 전체의 도덕적 파산이기도 합니다. 윤석열 정권은 이미 무너졌습니다. 남은 건 그 잔해를 치우는 일뿐입니다. 국민의힘이 진짜 보수 정당이라면 지금이라도 국민 앞에 사과하고 책임을 져야 합니다. 그게 정치의 최소한의 양심입니다. 하지만 그럴 가능성은 희박합니다. 왜냐면 이들은 지금도 정치보복 뒤라는 단어 뒤에 숨고 있으니까요. 스스로를 피해자라 부르면서 정작 국민을 가해한 이들이 바로 이들입니다. 이제 국민이 해야 할 일은 분명합니다. 기억하는 겁니다. 그리고 심판하는 겁니다. 이들이 만들어 놓은 거짓과 탐욕의 정치가 다시는 반복되지 않도록. 윤석열의 법정 출석은 시작일 뿐입니다. 진짜 심판은 국민의 몫입니다.